အားလုံးပဲမင်္ဂလာညချမ်းလေးပါရှင်ဖြိုးတစိန် channel မှာကြိုဆိုပါရစေဒီနေ့ညတင်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးကတော့ခြောက်ခြားပွဲရာပရာလောကဇာတ်လမ်းတွေထဲကတစ်ခုဖြစ်တဲ့ဘလူးမွေးခဲ့တဲ့ကိုမောင်တင်ဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ကျမရဲ့ channel လေးကိုလည်း like and subscribe လေးလုပ်ပေးထားကြပါဦးနော်ဇာတ်လမ်းလေးကဒီလိုပါဟိုဘက်ရွာမှာလက်တည့်သွားခေါ်တာဘူးတီမရောက်ကြသေးဘူးလားဒီမှာကမွေးတော့မယ်မောင်တင်ရဲ့စကားကြောင့်တဲအပြင်ဘက်မှာရှိနေတဲ့သူတွေရွာလမ်းမပေါ်ကိုလှမ်းကြည့်လိုက်ကြပါတယ်စိတ်ကိုလျှော့ပါမောင်တင်ရဲ့တိတ်မကြခင်ရောက်လာတော့မှာပါရွာလူကြီးရဲ့စကားကြောင့်မောင်တင်မျက်နှာကြောတက်လိုက်ပြီးတော့အိမ်ရှိမှရှိတဲ့ထန်းလက်ကလေးထိုင်ပေါ်မှာထိုင်ချလိုက်ပါတယ်အမလေးနာလာကြီးရဲ့လက်တည့်မလာသေးဘူးလားဒီမှာနာလာကြီးရဲ့မင်းနဲ့ကန်တဲ့ကအွန်လိုင်းတဲ့အတန်းကြောင့်မောင်တင်နဖူးပါမှာရှိနေတဲ့ချွေးဆက်တွေကိုလက်ခုံနဲ့တုံးလိုက်ပါတယ်။ဟိုမှာခြူတန်းတွေကြားနေရပြီ။လာပြီထင်တယ်။အိမ်နားကဒေါ်လာကြီးရဲ့အတန်းကြောင့်မောင်တင်ရန်လမ်းမပေါ်ကိုခေါင်းငယ်ကြည့်လိုက်ပါတယ်။မောင်တင်ရေလမ်းမဝင်ရောကကျလို့နောက်ကျသွားတာ။အခုလက်သေးပါလာပါပြီ။လက်သေးကလဲပေါ်ကဆင်းပြီးတာနဲ့အိမ်ထဲကိုဝင်သွားပါတယ်။အမလေးနားလိုက်တာ။အာခနာလေးတောက်ခံတာမွေးတော့မယ်ညင့်ညင့်ဒီချိန်မှာပဲခလေးရငိုတန်လေးကိုကြားရပါတော့တယ်ရုတ်တရက်ခလေးငိုတန်ကြောင့်တဲအပြင်မှာရောက်ရက်ခနေတဲ့မောင်နေတယောက်ငြိမ်းချသွားပါတယ်မွေးပြီဟေးမွေးပြီယောက်ျားလေးမွေးတယ်လက်တရဲ့အော်တန်ကြောင့်မောင်တင်ကထခုံလိုက်ပါတယ်အသက်ကြီးမှခလေးရတဲ့မောင်တင်ရဲ့အပြော်ကဘေးကလူတွေစီကိုပါကူးဆက်သွားပါတော့တယ်မောင်တင်လာအောင်အိမ်ထဲကနေထွက်လာတဲ့အကြီးလေးရဲ့စကားကြောင့်မောင်တင်အိမ်ဘက်ကိုလှည့်စီပြီးတော့ထွက်သွားခဲ့ပါတယ်အကြီးလေးဘာဖြစ်လို့လဲခလေးရောအမေရောကျန်းမာရဲ့လားယင်အေးခလေးရောအမေရောကျန်းမာပါတယ်ဒါပေမဲ့ဟင်ဒါပေမဲ့ဘာဖြစ်လဲအကြီးလေးရဲ့ခြေလက်အင်္ဂါမဆုံးလို့လားမဟုတ်ဘူးမောင်တင်မိမိမကဘလူးလေးမွေးလို့အဲ့လိုပြောလိုက်တဲ့အကြီးလေးရဲ့စကားကြောင့်မောင်တင်ရင်ကြသွားပါတယ်ဟုတ်ပါမလားအကြီးလေးရအဲ့လိုဖြစ်တွေကကြားပဲကြားဘူးတာမကြုံဘူးပါဘူးငါပြောတာကိုသေချာနားထောင်ဒီစကားအပြင်ပေါက်ကြားလို့မဖြစ်ဘူးခလေးမွေးတဲ့ကအဆွဲနေချောင်းပါလာတာအခုမွေးတဲ့အချိန်ကလည်းနေတဲ့ရေတဲ့စနေနေ့နေသားတစ်ချောင်းသွားယူပြီးတော့ဒီကိုပြန်လာခဲ့အဲ့လိုပြောလိုက်တဲ့အကြီးလေးရဲ့စကားကြောင့်မောင်တင်အိမ်နောက်ဖက်မှာထင်းခွဲဖို့ထားတဲ့ဓမ္မကိုယူပြီးတော့ထွက်လာခဲ့ပါတယ်။မောင်တင်အိမ်ရှိမှဆိုလူတွေတွေ့မယ်။အခုခလေးကိုငါခေါ်လာပေးမယ်။နင်ကသူ့ကိုဓာတ်ထမ်းပြီးတော့သုံးခေါက်တီတီကြော်လိုက်။အကြီးလေးကပြပြောဆူဆူနဲ့ပဲအိမ်ငန်းထဲကခလေးကိုချီပြီးတော့ရေကြီးပေါ်ကိုချလိုက်ပါတယ်။မောင်တင်လည်းဓာတ်ထမ်းပြီးတော့ခလေးကိုသုံးခေါက်တီတီကြော်လိုက်ပါတယ်။မောင်တင်လက်ထက်ကိုငါငွေပေးပြီးနှုတ်ပိတ်ခိုင်းထားတယ်။ဒီကိစ္စဘသူ့ကိုမှမပြောနဲ့။ကလေးဆိုတာငယ်ရွယ်တဲ့အချိန်တည်းကတုံ့တင်လို့ရှိရင်ကြီးလာရင်တော့ပြောင်းလဲလာမှာပါနေလဲစိတ်ထဲသိပ်မထားနဲ့နေမိန်းမကမွေးလိုက်တဲ့ကလေးဟာနင့်ကလေးပဲကြားလာမထားပါဘူးအကြီးဟာကျုပ်သေးသားကဘာပဲဖြစ်ဖြစ်ကျုပ်ကချစ်မှာပါအေးအေးငါလဲအထဲမှာလှုပ်ရှားရှိတာတွေလှုပ်ပေးလိုက်အောင်မယ်အဲ့လိုပြောပြီးတော့အကြီးတွေလည်းအိမ်ငန်းထဲကိုဝင်ပြီးအကြခင်ပါပဲလက်ထဲကပြန်ထွက်လာပြီးတော့ငါလှုပ်ရှားရှိတာလှုပ်ပေးပြီးပြီတပတ်တခါငါပြန်လာခဲ့မယ်။ခလေးအကြောင်းလဲမင်းတီးပြီးသားထင်းနဲ့တိစားခယူးဆိုင်လိုက်အောင်။အဲ့လိုပြောပြီးတော့မောင်တင်ကိုမှားပြားစီတာတွေမှားပြီးတော့လဲဘော်ကိုပြန်တက်သွားပါတယ်။မောင်တင်လဲခလေးမွေးပြီးတော့လာအတန်ကြတဲ့အထိလာကြည့်ရဲ့ဧည့်သည်တွေကိုခလေးအိမ်မှာပေးကြည့်ခဲ့ပါတယ်။ဘာလို့လဲဆိုတော့သူ့သားမှာအဆွဲလေးချောင်းရှိတယ်ဆိုတာကိုဘသူကိုမှပေးမသိသေးခြင်းလို့ပဲဖြစ်ပါတယ်။ခလေးသုံးလသားလောက်ရောက်တော့မောင်တင်မိန်းမကဘလူးလေးမွေးထားတဲ့ဆိုတဲ့တဲ့ရင်ကတရွာလုံးပြန့်နှံ့သွားခဲ့ပါတယ်။ဘဲကပေါက်ကြလဲဆိုရင်တော့ခလေးမွေးခဲ့တဲ့လက်တွေကသူ့ရမှာပြန်ပြောရကနေတဆင်စကားတဆင်နာဆိုသလိုပဲမောင်တင်တို့နေတဲ့ရွာအထိပြန်လာခဲ့ပါတယ်။မောင်တင်တို့မိသားစုကိုဘလူးမွေးတယ်ဆိုတဲ့အကြောင်းကြားချင်တဲ့ရွာထဲမှာမထားတော့ဘဲနဲ့ရွာအပြင်မှာထွက်နေဖို့ရာသတံပေးခဲ့ပါတယ်။ဒီလိုနဲ့မောင်တင်တို့မိသားစုလည်းရွာထဲကအိမ်ကိုဖျက်ပြီးတော့ရွာပြင်မှာတဲထိုးပြီး
มีด้านตัวเองก็เพียงเช่นเงี้ยจ้าบาร์เลยคลิปตอนนี้ตาเราอยากดูเอาเดี๋ยวน้องเองเชื่อกูเฮาเนี่ยสวยไม่บีดอพาเราไปมีอะไรจ้าบาร์เลยเด้งกูวิเศษท่าเลยเสียเราตาบ้ากันจ้าหลังเงี้ยบาร์เลยมองดีก็เสียเราอย่างนี้ได้ไหมเนาะไอ้เนี่ยมาชีเลยทำไมจะเงี้ยเนี่ยเป้เป้เบลสีแดงกูหลังนู่นไล่เดชัยมาดอแต่กาจีอุเซงอ่ะโอ้แม่ตัวเดิมอ่ะจุดเด่นจริงเลยตัว แต่การที่เราเห็นตาโก้เดี๋ยวฉันก็ยุ่งใส่ปะอุ้งเสียงกูรู้เปล่าละก็คลิปยังจะอันนี้สิรู้ปะเชื่อไหมอ่ะพามีอะไรที่ทำอะไรแต่เป็นเราพาเส้นเราอย่างเลี้ยพี่อ่ะไอ้เราไม่ไล่ดอพอที่กันเลยเปลี่ยนพี่ว่าเลยอย่าเป็นอย่าไปรีสูงยิ่งตัวเดนเนี่ยมาไปรู้เรื่องเดี๋ยวเราต้องยันนี่จ้าเลยถ้ากันเลยจีก็เลยเนี่ยเป็นเดนนี่เลยไม่รู้อุ้งเสียงเห็นเนี่ยกูถ้ากันเลยก็อุ้งเสียงก็สนุ่นเลยเดี๋ยวด้วย ที่อสังเลยที่กูชิมยังไปกันไหมไอ้รูปเบลวีโร่ที่งั้นสาเลยที่กูโก้เอาดิสิโก้ไปไล่ไปเลยเชื่อไหมอ่ะที่งั้นสาโก้ไปรู้ต้องมีอะไรมาเลยพี่อ่ะที่งั้นสาโก้จะไปรอคลิปยังเลยไปมาสวยท่าไปปะนานาบอกว่าแต่ยังไปด่าไปรู้เลยน่ากลัวมีอาวุธที่อสังโก้ไปรู้มาไม่เพียวเนี่ยอสังเปลี่ยวตัวแล้วเนี่ยที่คลิปมาเสียยังไม่เห็นอะไรไหมไอ้ที่เชิงใจยิ่งอุ้งเส้นเลยชิมมาไม่เข้าใจด้วยคลิปโก้ ดูมาแค่ไหนมาไม่เข้าบุคลิโก้แต่ตาจี๋เอาโลมองยังเจ้าโลเบ้ไปขออย่าไหมเนาะเดี๋ยวมาพี่อ่ะจะไปรอเดี๋ยวฉันก็ยุ่งใส่บ้าไหมมองดีเลยเสียรอไปเนี่ยสังโกยูบีรอก็โดนไล่ไปเลยก็โดนบีรอมองจีได้รอคุณก็อาเชื่อว่ายันนี่เลยเสียรอกูรออาซานาเราไม่มีอะไรบ้าบุมองดีเลยเอ็งเอาบีรอไอ้มองกูเปลี่ยนได้บีเสียรอไปเนี่ยสังโกจะบีรอ คลิปยังเลยไปมาสวยท่าไปไล่ไปเลยมองยังเจ้าอัตจีลาเลยตัวภาษาก็สวยเลยจังเลยแต่เพียงเพียงเนี่ยจีลาเกี่ยวไปเลยอัตคนนั้นเนี่ยเราอยากดูสายสับเพดานลูกอยากจังก็เสียรู้สิเอบีรอแต่มองดีโอซาตินสิเกี่ยวไปเลยเสียรู้ก็มองยังเจ้าอัมยานี่รู้ตัวภาษาไทยแต่ไม่เคยไปเมลูพงศ์นี่ช่างมาชีเดอชาคลิปรีก้ารอมองยังเจ้าสวยช่างไปเล่าหลานชาไปเลย เฮ้ยก่อนหนุ่ยตัวไหนต้องมาซาเน่ตัวก็ไปรู้เหมือนซาระตัวภาษามาช่วงนี้เนี่ยสวยดีดีละเอ้ยเราไปรู้มาลูกป่ะละอารู้รู้โซยเฮ้ยป้าป้าไปไหนเอ้ยลูกคลีดตาเย่สกาจาวซาชาเสียรู้กันนี่หกคลีดด้วยป้ากี้อะไรไม่เบื่อเนี่ยเอาอีเจงอ่ะไม่โน้ลูกไปรู้ไปตัวเล็กเธอไม่ซาเน่ไม่โน้ลูกเธอไม่ซาเน่ไปรู้โซยพงนี้จะเอาเงินลูกยาบ้าไหมละ เราจะขอบอกกี้อะไรเปล่าในยีโน่ไม่เอเจลงสามีไหมตัวก็สาจารอเอ้ยเราสาจารเสียรอเย่สกาจาวจีบีเอามาสกาเปล่าในใจเลยคลิปรีก็อัตมาทรายเราไปเนี่ยทับีตัวจ้าบารอเลยเดี๋ยวมารอเสียรอกันนี่มองยีเจงก็ขอบีรอเชื่อใจได้มาพี่อ่ะวันนี้ก็พงยีเจ้าน้องพักกูเดี๋ยวเที่ยวเห็นตัวเราด้วยเอ้ยเราไปตัวเราเลยแต่เงี้ยจริงเนี่ยตัวสาวเราบ้าพี่อ่ะ เพื่อนก็ต้องเงี้ยจริงเลยแล้วมีเพื่อนไหมตัวรู้มารอแล้วไม่ใช่บุตาการอตัวรู้กูสุภาพเนี่ยแม่ดูรู้เขาเลยเอ้ยรู้เปล่าเลยเดี๋ยวมองยังใจยังสกาจาวเสียรอไม่บอกจะไหลบีรอถ้าไม่ไหลไปเลยเอ้ยนายมีเนี่ยคลีรีอาจารย์ว่าไม่ใช่บ้าบุตัวรู้ก็ประตูตาเรนเลยเอ้ยรู้ไม่ไหลดอตัวรู้ก็ที่พ่อหนี้เจ้าเนี่ยมาเป็นนี่เลยรู้เปล่าเลยตัวรู้มาอภัยแล้วไม่ใช่บุอภัยแล้วไม่ใช่บุเลยถ้าไม่ใช่ เสียรอรถไปไล่เดะทำไมหน่วยเห็นหน่วยกูซาเดลูเลยเปล่าเลยเอ้ยเราไม่ใช่สกาจาวเสียรอตัวบ่เปล่าตัวพี่รอเชื่อใจแล้วนึกข้าเจ้าน้องพักกูมาตัวยาบุตายยัยยาเลยไหมไม่งาซาเตนี่เลยคลีตัวรู้ก็ซาเมติเมชอบตัวนี่เลยตัวรู้ตัวรู้เนี่ยมาพังยาบุจ้าละเสียรอยังสกาจาวเอาใจใจมีนากาโยตัวพี่รอตัวรู้ก็ตาโก้ยังเข็นนะเจเน่คลีรู้ก็ตาลายยังไม่ชอบจ้าเราบุเลย ตาโก้สกาเลยไม่เปลี่ยนเจ้าท่านเนี่ยมิเปลี่ยนแต่เงี้ยจริงเหรอไม่น่าโก้กันเลยยาลุล่ะเอ้ยลูกมีอะไรดอกน้ากันลูกเราไม่เอาตาหน้าโก้ลายเงี้ยปูเร่ลูกเปลี่ยนเลยตัวรู้ก็เดี๋ยวเป็นงาโจโก้ช่วยใครดีเด้ทำไมแม่เอพี่ก็พาพี่พี่เอรีโจโก้มาช่วยยาบุลูเลยมาทาร์เอ็ดด้วยมาช่วยผู้ลูกเปลี่ยนเปลี่ยนอะไรเด้เอ้ยไม่ใช่ผู้ลูกเปลี่ยนหรอตัวรู้ก็พาเปลี่ยนเลยตัวรู้ก็ตาโก้ใส่โซ่ตัวเ
Lebih ngaco go, ramah mempunyai seni no.
Taka, memu ada, ye jine cara. Di mana pia? Tama coba bu. Mana pia pia lagi? Guru pia no? Pang ye jene, siapa guru guru pia? Engo pia lagi mana? Eng si na yau do, mau de? Mengapa si ngaju cara? Pelo pia sama le? Tapi ye, cakup lama si de lo. Yang la soye, di sapa pia sama ba? Di sana ma, minu kali, cama ye makau no? Wei bo gong da lo ba? Maya buhe kau, menoga piala yang di dah cipe. Aku aduh mabela, pelau cabi le. Ati mukhairan nabu. Ina cak, mema sihir nana kanggo, tapi apa? Malu bahne tadi ye. Tali ne, loko insan ni ada apa? Nala, dekai sabam eh. Nari guru, mati lagi bahne piya. Tadi kau, mau ni esok kanggo bi, nama wen bene. Cita ma cita ne nari guru, tapi piala deh cai ma. Hei lude, jauh nari guru mati ne. Eh lo tengah, hei mi orang terlalu awal eh. Ame, betul ni ane lo, perlu bawa sali bala. Mereka pergi cuci mobil lo, tu bayi ni hago deh na. Eh apa pilih? Lebih sih ya sekarang, si jenah golo, tersesat dong na bilo. Anari, ame baru go tiri edwa. Aba kang lesora, ti si ame. Eh lo cuci awal bilo. Lebih sih ya si go, terlalu ni sahul angke bala. Icha ima be, hei kang lu, payah lo ni ane. Jika lelaki sekolah dah jadi, lepas ini sekarang, bila bala le lulu ka, awak izin aku sekolah buat apa? Naga yang malu, ngah tak aku mesti ni, ngah sekolah nasi hari hau lah, ngah jang tiga me, eh lo biar biar, naga la le lulu ko, sepuh bali yo, seni ye kiri dia ye aga, aga mungkin lulu jiri, biar mata ni lah, lepas ni lah aku mino, awak ni dah, pelu si nebi, pelu si nebi. Eh lo, awi lo, jauh deh pi mana yo? Lebih sih ni apa hari terdah leh cima? Pang ini le, jauh jauh pi leh cah tua baru le. Pang ini le, soal ini sih le, kalau aku buat cibi lo, ini mau aku kalah ke mana? Karena ni lo, pang ini jadi pi yang labi lo. Apa? Ami, tak apa pi terdah le. Kuna, ini sih kalu dia pi yang naja bi lah. Paman pi mau, tak kuna, mulai tua lo. Apa, ini mau kalah ke dah? Apa, dah lepas mana ni deh? Awak ini jangan piara ni aku cilai do. Asal jauh buat hari ni ada way ma. Bila orang hadro ni ye ni aku cilai ya wade. Paman bibu ta, temen sapi ni, ini lain no. Mana cai yang kau malai me? Mau deh le, tapi tu aku cuma tebi do. Ye cilai barai, ya bayau do. Apa, ame, tau? Ta, papi lo le? Homa. Sebuah ni macam tu, tahu ke sahabu lakukan ni deh. Paman le, apa lu le macam tu bahu? Ho ma, dia pergi aman lepas ni ada apa ya? Eh lu ye jangan sekarang, mau ni ni hal, jadi macam ni, tak sabar deh. Tapi macam mana ni mama? Mama, pihak si moga pihak ye juga ni. Mau ni le, pihak ye yang ada ni, si jangan udah lagi lo. Jangan ye ni ngaku, kau mah pihak ni lagi deh. Pihak ye tak bilo, ha? Di kau ni pihak tak pihak ni. Masih lo bu, piang air drama, air lo piang biru, air tua barai, air ni kah sah biru, ye jangan muiari piang ni lah barai. Lebih kan hari sobi, buat hari esang jogo piang bu, kena kena joda lah ke barai. Mau deh le, ye jangan aku cari kah cari le ne, macam pun piang piang ni, air dah jiji ne, jini ke barai. Ye jangan kau ni piang ni nyamar lo, tuh ne, kau udah ni ku cah barai, xiao jia. Tini, kui ni kah, yang ura be, jadi ni orang tarai. Tuduh terbawa ura ni maba. Ada ni ko, ini bila, ini bi, si le ini dolly. Mana caya, le le ko siapa orang mama hula. Mau deh le, ini apa tu ye sekarang? Kau mau kau cari lo, ini barai. Le deh pipu dah ni deh kalam lo, kanal ini ini pipu tua barai. Ini cuma be, si caya ini lo ni kah, pihak ni boleh nak ke barai. Tiro ne, mana ayam dah cai ma? Jatuh tangan ku caya baru ne. Xiaojia, Taro, lihat jatuh tangan ma, cari ya bi. Xiaojia, Taro, lihat tangan tu ne bi. Emak pi tu ye ada jang, awak ni ayah boga ni, tarai baru ne. Ayah ga tarbi lo, ni nak tipu kene wala lo. Ayah boma, si jang ku mesti ayah lo bawa. Emak, tali yo. Enak ni mana? Mesti bule, jauh le, guna apa nula? Ayah, di mana dia? Dah dah, siapa yang lebih ngaco lima hula?
เฮ้ยดอเฮาเด้กูจะรอเนบีทีเน่ไล่ชาจะเปล่าประตูหัวมาเป็ดที่เราไม่อยากบุนอ่ะรู้ได้ใช่เหรอเลี้ยมยานี่อ่ะยันหน้ามันจะอาเป็นเน่เชี่ยเจ้าโง่เต้แต่ไล่ชาหนีไปเลยเนี่ยนั่นไล่ชาหรอชาวบ้านต้องแต่งอ่ะโอ้กูเลยรีบไปมาค่อยๆเลยไอ้เปล่าหนีเน่เชี่ยเจ้าโง่ดูแลยาไปเลยเชี่ยเจ้าตาท่าเส้นบางทีเอ็ดเดียวเชี่ยเจ้ามีหลงโง่เลยเนี่ยปุ๊บปีเบบี้เวียกูจีบีรอ อภิตาดีกูไปรู้ยังนี่ละเลยพามาเบียวเนี่ยตาเอ็งยังมาอภิตาโง่ไม่ได้ชีเดเอ็งรู้เบียวบีรอเอ็งโง่คอลาแค่ไรไปเอ็งยังรอยันน่ารีดเบียวบีรอตายังอ่ะป้ายังเล็บเองอ่ะจู่กูเพียวไรจ้าเลยเอาดีเอ็งสกาโก้จ้ารอชีเจงอ่ะจะเพี้ยเพี้ยนี่เส้นหน้าบีรอยังอ่ะสักพักเนี่ยไม่ดูแลเขาเลยตัวเนี่ยคลีรีเลยมีอาชีพอะไร ยามเป็นเสียงยืนเองก็สามเอ็มสูรุตากะก็สามเจนอะไรท่าไหนตัวละตัวละตาเลยไม่มาชี้ท่าเลยจู่กูเพียวไปมาไปสอบเมลูเปล่าเลยตาเลยตัวนี้ก็สามเจนอะไรจู่กูเพียวไปรอไอ้เมียนอะไรแล้วเดี๋ยวว่ายาวรอเด็กเป็นบอกอะไรภาษาอะไรเอเซอร์ทันนี่เด้ไปรู้เรื่องของอาคงชาอะไรจู่กูจู่รอตาไม่จับผู้ตัวก็ตาหัวน้องนี่เลยล่าสุดสูบีรอเปล่าเลยไอ้หน้าไปมา ตาเลยมันไม่มีหรอเอ้ยเราตายเพื่อดูยังสกาจ้าเอาหนี้บาลูรูบากายามันไม่ดีเพื่อตัวบาร์เลยใจยามไม่ยากเลยสมาเพื่อชาติไทยเอาสาวโยโก้บางทีเลยไม่มาเปลี่ยนชีวิตไทยเลยบาร์เลยเอ้ยลูกเนี่ยแต่ละเราจะเลยเข้ามารอเจ้าจ้าชวนให้มาเปลี่ยนอะไรจ้าพี่บีละพาเรียนเปลี่ยนลูกเลยมาเลยมาตีหาบาร์ละชวนให้ก้าจะเรียนเปลี่ยนลูกเลยกูส่วนยิ่งอาการนั่นเสียแล้วชีวิตเราเปลี่ยนเลย ชาวมาจะเปล่าด่าพาทุเซนเลยสิงอะไรดีโลเบโคซานี่จะไปหาหูตัวก็เลยเจ้าเปล่าหาหูสองน้ำมันทำหูชาวเองก็จะเปล่าด่าที่ข้ามหูมันนี่มันเนี่ยก็เจ้าสองนี่นู่นหรอที่จะเอี่ยไปกูตัวจีเดตัวภาษามาจะมวยได้ด้วยรู้ดอกฮะเขาบอกมาแล้วไม่มาอ่ะอาตาก็เอาเช่นนี้มาโซ่ได้บ้างบุพี่นายมูเทนเน่เจ้าเลยไม่ยากอะไรเปล่าๆเลยทีนี้ เจ้าดูไม่เอเยี่ยมสองวิโรจีอาเม่ถ้าแกมาเข้าบ้านสิเนี่ยลูกรอสุดท้องยามาเม่เอ้ยลูกมาดีโนเลมิอาเนียได้ไม่เนี่ยเฉยมาเม่เอ้ยเชโน่เจ้าดูกูเอเนี่ยเหมือนเงินบิวเอาเอ้ยลูกแต่จ้าเอ้ยเชื่อใจเลยเดี๋ยวมาโชคดีเอ็นจีวัฒน์เลยลุงเอ็ตต้องยังกูดูแลยามาเลยเว้ยมาเว้ยมาพักกี่สามยามชิลูมาเลยกี่สามก็รอที่เจ้ากี่สามบ้าตาลิก้า พี่โลเลยตัวกูจะรอมึงไม่มาพี่นี่เดี๋ยวมาเหรอตาพี่รอตัวมึงเองก็สวยเลยจังป่าเลยสุราเจ้ารู้ตีมาเลยกูตัวกูมาสวยท่าเลยสองกันเลยจะพี่ตัวกันเองก็สวยงามชีโลบุถ้าเจ้าตัวอับปางตีนี่เองสวยสาวมึงกูไปโลเซนไอเมนเนี่ยพี่นี่ละเสียรู้ก็กงตีนี่ทำไปไปโลเจ้ามีอาสาสงตีนี่ยาละเลยเอาดีเอสกากูจะรอเลมันท่านี่เนี่ยลุงเองก็ มองยี่เจ้าอู่สาวโจ้เป็นยังไงเสียรู้จังที่แกยาละวะเสียรู้ก็กูไปมาเลยเจ้ารู้ที่รู้ยาละเสียรู้กูพูดเชื่อรู้ปะเสียรู้ก็รู้กูได้แถวหัวหนีไปเลยตอนนี้พี่มาบอกกูกูเจ้ารู้ดีกูไล่ยาเลยสุรากะมองยี่เจ้าเนี่ยสวยกูชอบไปบ้างเสียรู้ก็เอ้ยลุงยี่ได้ยังแค่รู้ฉันรักแกยาละวะเจ้าตัวที่ไล่ยาเสียรู้ยังเจ้ารู้มาที่ตาลีเป็นสีละ ตัวกูไปยังนี่เลยชัวร์เลยก็พ่อที่นั่งมาสาธิตในบ้านเลยทีนี้ตัวกูสาวดีอะไหมขมิ้นรู้ไหมไอ้เข่งเจ้าไปเนี่ยสาวกูไอ้แค่เทกูเทนะบ้าพี่เอ๋ไอ้เชี่ยวสาวไม่รอดีบ้าพาเดินจ้าจ้ามาท่าจีบ้านเลยเอาเดี๋ยวเลยลุงเอ๋ต้องยังมาเลยไอ้ไทยนี่แม่ลูกก็จีบไปเลยบ้านเลยอย่าไปยาวดอชี้แจงอารมณ์ลาบีเนาะไม่รู้ไอ้เชี่ยวสาวนี่เลยทั้งหลังเอง ไอ้หลัวแต่เนจิกาไอ้เชี่ยเดียเป็นเอากันเองทั้งหลังไปเลยแต่เนจิกาพี่รอไม่ใช่มันเอามาเป็นไอ้แค่เนี้ยนี่เราที่เจ้าจีเนียทั้งหลังเลยตาพี่ตุยเจ้าโง่ดูแลยาบาร์เลยเจ้าเนี้ยมีลูกนี่ก็นี่เนี้ยนี่พี่รอสวยงามเลยภาษาเปลี่ยนไปทีกูเชี่ยจ้าหนีเราโง่ที่เล่นเวรดูแลยาบาร์เลยเชี่ยเจ้าไอ้ยังกูยาวดอแต่ยังเป็นจีเอาอามาลูเรียกูเพี้ยเหมือนตัวบาร์เลยเชี่ยเจ้าไอ้มองอาเซนอะไรเนี่ย ลุงเอ๋ต้องยกกะไม่ได้ทายอะไรบีรอเจ้าดูไอ้ต้อมาอย่ารอไหมทีนี้มาจอกิน
ที่จังหวัดไทยไหนมาอย่างไหมมันในเพียงกุ้งยีนอตุ้งเสียยังในเวลาเราไหมถ้าจังกุ้งเล่นสีบัวมาอีบ้าโดนเสด็จตุ้ยยังคุณมิวจะกูจ้องแค่มาเลยเจ้าดูกูสมากเหมือนไปบ้าไอ้ลูกเปล่าเลยดอกคุณมิวบ้าเลยเจ้าดูตาลีพ่อมาเป็นเพียงยีเมย์ยาบ้าบีถึงไงต้องยังเลยคุณมิวจะยาลาจังมาลูไอ้มองอันนี้เสียมีดอมองดูเรื่องกูโดนเวนตาบ้าโดนเลยเอาดีโน่เลยมีอะไรสวยใจที่ไทยเนี่ย ตาเปียดูเปียลากูสาวนี่ดูลุงเอ๋ตัวอุ้งเลยเอาเอี้ยนสิยากูตัวนี่เสียมาเว้เสียอู่ตัวพี่ด้านเนี่ยที่คลิงอ่ะไปรู้ปัตตาผู้ด้านเลยอู่ตัวพี่ด้านก็ยังอ่ะดีตัวเดิมอ่ะอ่ะตัวบ้ากับแม่ชูเก็บบุเร่เอริใช่ไหมเอาเอี้ยนพี่ลาเม่ที่คลิงเลยอ่ะไปรู้ว่ามาเป็นสิ่งเดียร์ไปรู้ภาษาลิบ่ตัวก็เสียรถยนต์ไทยนี่เด้อเช่นเช่นเรื่องไงนี่ลูกน้าก็เนี่ยพี่ล้อเนี่ยชาวดีเนี่ย เสียใจที่ดีอยากให้ไปเก็บบุเร่เอริกูตัวแกเนาะรู้ว่ากูจะลาเกเรเสียรู้ก็ตัวอะไรบอกว่าแกกูจะมีเนาะแต่งานสักกูสามพี่ไปเกเรเลยทวีแม่เสียบอกว่าเขาเป้าหมายริงอ่ะรู้ว่าอยากตัวรักกูแต่บอกมาจ้าจ้าลูมาก้ามหูเรียกกูเพียงลูกอ่างลูยูเซนี่ลาไหมเอ้ยลูกเงยตัวยังเลยสกายเปลี่ยนแน่เลยสาวลาบีตัวแต่เนี่ยกูยังลาเกบาร์เลยหลายอย่างไม่เปลี่ยนใจนี่เด้อหลายอย่างจ้า ตั้งแต่เด็กเองกูเชื่อเรื่องเล่นมีในยาวเลยดีใช่ไหมเว้ยแม่ดูอ้าวเว้ยเจ้าเต้ไม่เลี้ยงฉันเอาอีบ้ามิงอ่ะเจ้าเลี้ยงตัวเองตั้งชื่อเนี่ยสูตั้งเลี้ยงตั้งชื่อเนี่ยตั้งเลี้ยงมาตั้งชื่อมูอุ้งเต้เป็นสาวไม่กว่าจะแพ้อกูน้องกันเนี่ยแพ้หลานเนี่ยแต่เจ้าเอาเมียตาชื่อเลี้ยงด้วยเลยต้องเงินเยอะตาพี่ดอกอกูน้องไปกูเลี้ยงจีนได้ดอกอ้าวมวยสูบพานเนี่ยคลีเดียวก็เจ้าเด็กเองกูเป็นเสมาไก่ตาพี่ดอ
ยี่เจ้าก็รอดูท่าบีรอเจ้าเดินสาวสาวนี่มาเลยไม่ดูหัวมาลุ้นต้องยาวอารมณ์กูจีนี่เลยทะเลบอกว่าเดี๋ยวเจ้าเนี่ยดูเรียบมาดูรอดูรอรู้เลยไหมไม่ง่ะสาวมาละเอ๋อาไปสานเดี๋ยวมีเมียเบ้ยี่เจ้าก็อามวยสาวกับสิกาเจ้าเดินกูอยู่บ่แล้วแกไล่เดี๋ยวใช่ไหมเชี่ยเจ้าไม่ง่ะรู้ว่ากูยาวเลยไหม ทีมก้าวสู่วารีเน่เพราะว่ามาดูดาวูโหนก้าวไม่โดนเลยยี่เจ้ากูพี่รู้พี่สีเรื่องนี้ด่าเชี่ยเจ้าก็ยี่จ้ารอไม่ยี่นอโจ้เนี่ยดูบีรอพี่เป็นยังไงไหมสุพรรณเนี่ยไม่รู้สูเรนทักเอางาเอาเมียตายยังสกาวจ้ารอไม่ดีเอ๋ลาวาโอทีมาทีก้าวหลุนเหี้ยก้าแล้วน้องชายนี่รู้เอ๋ลูกอะไรดอตั้งแต่เอาเห็นตีเป็นบอกันนี่อากาวตะกังโคจ้าลาบีรอโอ้กูเรียบบอกันนี่เอาเมียตายรู้ชี้ยากู ลางเนี่ยลางเนี่ยเนี่ยคงจะลาบีเอาเมียตาโรเนี่ยมันเลยมาแก่มาเช่นนี้บ้างเลยปีรอสกาพี่เอาไปเอาคลีริโกทำให้เราเช่นเนี่ยนี่โน่เลยนี่โน่ตัวจ้าเอ้ยใช่ไหมเบ้เอาเมียตาก็โอ้กูบอกมาทันนี่เด้พลุ่มอาจิโกจีบีรอเต็งคลีริโกจะมันเอาเช่นบ้างจูก้าลูกพ่อยังนี่เด้คลีริโกลาบียังโคราบ้าเต็งก้าตาทำไมดาวก็สั่นยีบีรอเรื่องนี้ละกูที่คลีริโกเต็งยังตามเขาดาวบุ เดี๋ยวเล่ตู้น้าโอ้ก็ลงมีอาลูเจ้าลงยาเลยไหมไอ้ลูกเปล่าเลยดอกใช่ยาซ่าซ่างั้นนี่อากูเลยลาดีเลยอากูเลยไม่ลาไปนี่เด้ที่เดิมแต่มาไม่มาเพื่อว่าปีงี้อาเบ้เฮ่ฮ่าฮ่าฮ่าตาลุยซาจ้าที่ลูเรียกก็ยิ้มใส่เนี่ยเป็นลูกมาจีเอซ่าก้าจ้าอาเมียตาก้าในแค่เล่ตู้ยังเปล่าเลยปีดอกเดิมแต่เด็กคนไปซาจ้าเลยมาเพื่อว่าไอ้เอเชโก้กูลายเอาสิไอ้ลูกเปล่าปีดอก ยังที่กูพนันในปองเลยเดชิมาเต่าแต่เรื่อยมาชีเดอกูเรียบบอกันนี่ลองเนี่ยลองเนี่ยเขาจะไปรอพี่นายเรียนมาเพื่อว่ากูยังไล่ยาวารอเลยทำไมเอาไว้เอาเราได้กูวิชาไปรอสิบงูมีหน้าเชื่อมาชะตาเรียนมาเพื่อว่ากูเจ้ากูขอลาไปเลยพูดเลยเต่งกูกูหลอกเขาอย่าละอารอนาไปเลยกูพี่เด็กกิสกาเต้ไม่เนี่ยเทมาพะโลเต้เนี่ยพี่ชิมไปบ้าเอาเมียตายยังสกาจ้าไม่เพื่อว่าขนาดยังจะตัวบี มันจะกินมาไหมจีมาเรนเลวาจิกาเป็นแล้วมันแก่อกูมาทายนี่เดะเป็นลูกไม้เอ็มยันหาบอกูจะตัวเขยวะเลยเฮ้ยยอดมามาเนี่ยดูกาเพราะว่าช้าเนี่ยบีที่เราเลือกรอไม่ยาบุกูเลือกยันดีกูเสียดังไงเยสันเอาเด็กค่ะที่เขาเลี้ยงน้ากูประตูมามันแก่ยาบุโหนักเอาเนี่ยโน่เลยตู้น่าเธอตัวนี้คุยสาจูบยังไงสักกูมาเนี่ยพี่ดีกูตีละเพื่อว่าเอ็มสกาวกูจะรอสักกูมาสูเรเป็นลูกจิกาที่มาเรนเลือกเบียวมาเลย
ดิเอ็นเสียเรื่องเปลี่ยนดาวไม่เลยแม่เพื่อว่าเอ็นสกาจ้าสักกูมาสุดเลยเป็นลูกมาจีก้าเอาเมียตาโรโก้ทั้งกระบี่ดาวไม่ไหลไปเอาเมียตาโรเลยแม่เพื่อว่าเอ็กกูนี่เนี่ยยี่ยงอบยังคอยลากันบีเอ็นยอดานเนี่ยเพื่อนเสียชีมาไปทำบีรอจอมิงกูเลยพ่อเนี่ยใช้ลายบีเสด็จเทกันเนี่ยเสวยลีจังอ่ะยิงกันเนี่ยจุดทันลากันไปเลยเอาเมียตาโรเลยใช้อะไรเสวยลีจังกูสักกูลีเนี่ยทบีเลยเดี๋ยวเทลายไปเลย ทีนี้ก็ทราบีคลิกาตามแม่ลุงเดียวพี่ตัวบีอาจจะเซนี่เป็นอะไรเนี่ยก็ยังไม่เป็นไรปะเอาดีโน่เลยเอาเมียตาโรโก้ทายสิ่งของมันได้เจ้าจุดเดียวเบียวบีพี่อาจจะเชื่อมาไอ้พ่อซีเซนเบกเก็บอะไรมันเนี่ยโมลินอ่ะพี่อาจจะเชื่อมาไอ้นี่เลยลุงเอ็ดต้องยังกูมาจุยอะไรบ้างบุทับไปไหมเจ้าใหญ่จะเปลี่ยนมาโรอินสแมนกว่าจะคุยกันเซมินทุกราดโลถ้าบอกลาเกี่ยวอะไรไอ้ดิเซงก็ทราบีเจ้าใหญ่เนี่ย ตามแม่ลูกเดียวพี่นี่ตัวแกบีรออาจจะเส้นนี้ยืมมาโรก็ยังไม่เข้าไปเลยกูส่วนยังก็ยังจะพี่กันนี่บีรอโอเซนนี่ยังยังพี่กูยังนี่บีรอแต่มาสิยังยังมาผู้ใดจะทราบเรื่องกูนี่ล่ะสิบุรีชินีบาร์เลยเขาเก็บมาเช่แสดงลีการอที่นี่ยังไม่พี่สาวลูกตัวบีแสดงลีกูจะเสพเรื่องตัวการอจะมาพิวเวอร์พี่บาร์เลยน่าเสพเรื่องอะไรเลยกูเส้นเนี่ยพี่จะมาจับบาร์สิ